우리 세상 말로 감출 수 없는 게 두 가지가 있다고 해요. 한 가지는 재채기하고 또 사랑입니다. 근데 사랑하는 사이는 눈빛만 봐도 서로 알 수 있잖아요. 여기서 둘이서 뭐 비밀 연애를 해도 둘만 비밀이지 다른 사람 다 알잖아요. 그렇듯이 우리는 알 수 있어요. 사랑하면 알 수 있어요. 그래서 여기 있는 모든 분들이 정말 그 사람의 눈빛만 봐도 하나님이 정말 뜨겁게 사랑하는구나 느낄 수 있는 우리 모두가 되길 바랍니다. 그래서 하나님이 뜨겁게 사랑하는 교회, 하나님을 뜨겁게 사랑하는 가정, 하나님을 뜨겁게 사랑하는 개개인이 되어서 정말 하나님의 관심을 받고 첫째 벌에 들어가고 공준잔치에 혼인잔치 우리가 모두 참여하는 우리 모두가 되길 예수 이름으로 축복합니다.